আসন্ন উপজেলা নির্বাচনের কাপ্পিরিচ মার্কার সমর্থনে রাউতকান্দি কর্তৃক আয়োজিত আজকের এই আলোচনা সভার সম্মানিত সভাপতি, মঞ্চে উপবিষ্ট আমার পিতৃতুল্য মুরব্বিয়ান, যুবক ভাইয়েরা, পর্দার আড়ালের আমার মা ও বোনেরা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি মোহাম্মদ শাহেদ মুশারফ, আপনারার কটাই মিয়া। আমি দীর্ঘ 23টা বছর আপনারার নাটক বিনোদন দিছি। আমি বিনোদন জগতর মানুষ। আমারে অনেকে ডিনাই করিয়া কইন, "তুমি নাটকর মানুষ, নির্বাচনো আইতায় কেনে?" আমিও তো কই, আমি নাটকর মানুষ, আমি কেনে নির্বাচনো আইতাম? আপনারারে যে ভোট দিয়া আমরা দিছলাম, আমি আপনারারে এখন প্রশ্ন করলাম, আমার রাউতকান্দির রাস্তা এখন অইলা কেনে? আপনারা যদি রাস্তা করিলাইতা, আমার স্কুলর উন্নয়ন করিলাইতা, তে আমার মতো শিল্পী কষ্ট করা লাগে না। ঠিক। কষ্ট করা লাগে না। আপনারা রাজনীতির নামে ব্যবসা শুরু করছেন। আর রাজনীতিবিদ যারা, এরা মান ইজ্জত আটাইয়া ঘরো বই রইছে। হাছা না মিছা? আওয়ামী লীগর থাকি কিছু নেতাইন আছইন। ওই যে আমার বাগনা কইছে কিছু বেয়াদব অকলর কারণে বারর না এরা। বিএনপির কিছু ত্যাগী নেতা আছইন, জাতীয় পার্টির কিছু ত্যাগী নেতা আছইন। রাজনীতিবিদ যারা, এরা এখন আর মাঠো নাই, এখন কিছু ব্যবসায়ী আছইন। বাজানি রাস্তার বয়স কতখান অইবো? কত বছর অইবো? অন্তত 150 বছর। আজকে দেখরানি আমার এলাকাত পাকার উপরে পাকা অইছে, শুধুমাত্র লবিং হাসিল করতে গিয়ে। আজকে আমার এরা লবিং নাই, নাই নি? আপনারা তুকাইয়া দেখউক্কা, এই রাস্তার টেকা না অইলে দুই একবার বার অইছে। আর মারিয়া খাইছইন। তে আমারে 8 তারিখ পর্যন্ত সময়টা দেউক্কা। কে কোন জাগাত মারিয়া খাইলে আমি কটাই মিয়া বার করবার লাগিও আমি নির্বাচনে আইছি। আমি ব্যবসায়ী নায়, নির্বাচন আমার ব্যবসা নায়, চেয়ারম্যান মেম্বারি আমার ব্যবসা নায়, এমপিগিরি আমার ব্যবসা নায়। শুধু আপনারার উপরে জ্বালা, জ্বালা মিটাইতাম করি আমি আইছি। আজকে একটা দলরে তো আটাইয়া দিলাইছইন বাড়িত, আটাইয়া তো বাড়িত দিলাইছইন। এরা ফের দিন যাইয়া ফের লইয়া তার জাগা থাকতে পারে না। প্রার্থী একদিন রাস্তা রাইতে নি লাগিও করে আটাইয়া। আমি আমার ভাইরে কইলাম, আমি নির্বাচন করবো, আমার ভাই ওটা রাখতেছে। কিতা নির্বাচন করবা বলে উপজেলা? ও কইলা, তুমি উপজেলা নির্বাচন কিলা করিলাইবা? দেখরা না নি পরিস্থিতি কিতা? আমি কইলাম, বড় ভাই সাব, আজকে আল্লায় আমারে যথেষ্ট সুযোগ দিছে। আস্তা বিশ্বর বাঙালি আমারে চিনইন, আমার এলাকার মানষে আমারে যথেষ্ট মায়া করইন। মরার বাদে আমার আল্লায় যদি জিকাইন, এই দুর্দিনো আমার আদমর লাগি তুমি কিতা করলায়? কইতাম তো পারবো, প্রতিবাদ করছি, পারছি না। কইতাম তো পারবো, আল্লাহর দরবারো গিয়া প্রতিবাদ করছি, পারছি না। ইতায় নিজর কি? 18 ঘরে পঞ্চায়েত, 16 ঘর চুর। 18 ঘরে পঞ্চায়েত, 16 ঘর চুর, আমি করতাম কিতা? তখন তো আমার দয়ার আল্লাহ আমারে আর আটকাইতা নায়। এর লাগি আমি আপনারার গেছে আইছি যে চেষ্টা করিয়া যাই না। জি, জি। আমি বিনোদন জগতর মানুষ, আস্তাটা জীবন আপনারারে আনন্দ দিছি। বিনোদন জগতর মানষে কোনোদিন মানুষরে কষ্ট দেয় না। যারা কষ্ট দিছইন তারার বিরুদ্ধে আমার নির্বাচন। আর নাইলে হাছা তো আমি আইতাম কেনে? আমার কত আরামর জাগা, গাড়ি ঘোড়া কতউ আছে। আজকে রাইত কয়টার সময় আপনারারে কষ্ট দিতাম? আজকে আপনারা ইন্নাত আলীপুর মির্জানগর, আপনারা ইউনিয়নর ভিতরে আপনারা উন্নয়ন সভা করইন, আমরা উন্নয়ন চিনি। রাস্তা দেখিয়া যাও, রাউতকান্দি রাস্তা বেইমান অকল, বেইমান অকল। এই দেশর উন্নয়ন অইতে কম অইছে না, এই দেশর উন্নয়ন অইতে কম অইছে না। এই দেশো পদ্মা সেতু অইছে, টানেল অইছে, মেট্রো রেল অইছে। এই দাবি ধারাবাহিকতা কিন্তু আমার রাস্তা অওয়ার অধিকার নাই নি? আজকে তারার ধারাবাহিকতা যদি আমরা চিন্তা করি, তে দেখা যায় খালি পেট ভরছে নি মুখে। আর পেট ভরতায় নায়, কটাই আইছইন বা। কটাই আইছইন, আর পারতায় নায়। কারণ আমারে যে বল করিয়া টের দিতে, আমি কুনু আলার খাইও না, পিন্দিও না। আমারে কিতা কইতাছে? নির্বাচনর লাফসে করি মাথাত পিঠ ধরছে। হুমকি ধামকি দেও আমারে। আমারে হুমকি ধামকি দিয়া লাভ অইতো না, কারণ কটাই মিয়া শুধু দক্ষিণ সুরমা নায়, 2 কোটি বাঙালির হৃদয়ের স্পন্দন আমি শাহেদ মুশারফ কটাই মিয়া। গুন্ডা গান্ডা আমারে দেখাইলে অইতো না, এগুলো যত আমার, সব আমার। 8 তারিখ আমারে আটকাইতা পারতায় না, আপনারা রেডি থাকউক্কা, আমার মানুষও রেডি আছে, দেখিয়া যান। আল্লায় যদি আমারে কামিয়াবি করে, তে অন্তত এই রাস্তাটা, যে স্কুলটা, আমরা আসলে শিক্ষার দিকে অনেকটা করলাম ভাই, অনেকটা করলাম ভাই। তো ওই হিসাবে এই রাস্তার বিষয়টা লইয়া আমি, আপনারা যখন আরেকটা বার কষ্ট করবা, যদি আল্লায় আমারে কামিয়াবি করে, আপনারা ময় মুরব্বী যারা আছইন, আপনারারে লইয়া, যুব সমাজ লইয়া, আর মোবাইল দিয়া আমি আমার প্রধানমন্ত্রীর গেছে আমি আরম্ভ করমু। কারণ প্রধানমন্ত্রী উন্নয়ন করতে তো কম করছইন না। তে কইতাম অইবো তো আমার দক্ষিণ সুরমাত অইছে না, জানাইতাম অইবো না নি? আমি ডাইরেক্ট ধরমু যে মাননীয় প্রধানমন্ত্রী, আমার দাউদপুর ইউনিয়নর রাউতকান্দি কত নম্বর ওয়ার্ড এটা? 6 নম্বর ওয়ার্ডর এই রাস্তাটা এখন পর্যন্ত কাঁচা রইছে। আপনারা কেউ ইনফরমেশন দিছে না, আমারে তারা চেয়ারম্যান বানাইছইন। আমি আপনারারে ইনফরমেশন দিলাম, আমার ওই রাস্তাটা অইতো তো দেখমু নে কতজনর কেউ টেকা বার করিয়া খাইলানি ফিনলানি। যাই হোক, আমার মুরব্বী অকলর সময়ও কম, আরো একটা জাগাত যাইতাম, আমিও আরো জাগাত যাইতাম। আমি কিতা করমু না করমু আপনারার ভালা জানা আছে, কতখান করতাম পারমু না পারমু। আমারে 8 তারিখ আপনারা ভোট দিয়া জয়যুক্ত করতা আমার কাপ ফ্রিজ মার্কাত। আমি আপনারার লাগি 5টা বছর নিবেদিত প্রাণ অইয়া বই রইমু। আরেকটা কথা অইলো কি, দীর্ঘ 23টা বছর নাটক করি আমি সাহেব মুশারফ তাই কটাই অইছি তিলে তিলে। আমার মান ইজ্জত আমি নষ্ট করতাম নায়, আর আমার ময় মুরব্বিন্তরে আমি ছোট করতাম নায়। বুঝছইন নি? আমারে ভোট দিয়া আপনারা জয়যুক্ত যদি করইন, কারণ যারা আমারে কষ্ট দিছইন, যারা আমরারে কষ্ট দিছইন, তারার বিপক্ষে আমার নির্বাচন, আর সাধারণ পাবলিকর পক্ষে। আমার লাগি পয়লা দোয়া করবা। 8 তারিখ যদি আল্লায় আমারে নির্বাচিত করে, তে 9 তারিখ থাকি আমি দক্ষিণ সুরমাত পয়লাউ বার অইমু। একটা গুরুস্থান করতাম, সরকারর জাগা কুন জাগাত আছে? একটা গুরুস্থান করতাম, সরকারর জাগা কুন জাগাত আছে? আর ক্রীড়াঙ্গনো যাইবার আগে আমি পয়লা চিন্তা করমু যে আমার 8 ইউনিয়নর যে ছোট ছোট বাচ্চা আছইন, কারি হাফিজ, কোরআন প্রতিযোগিতা দিয়া শুরু করমু এই সেক্টরটা। আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম। রমজান, রমজান। আমরা সদরও আছলাম, এখন দক্ষিণ সুরমা, আসলে তো আমরা সদরও। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. সভাপতি লেবর নাম্বারটা নেই। যদি আমি ফেল করি, قال رسول الله صلى الله عليه وسلم، الأمانة تجر الرزق. যেসব মানুষর কাছে আমানতর খিয়ানত অই যায়, আল্লাহ তাআলা তার রিজিকরে কমাইয়া দেয়। আপনারা অনেকে শুনছেন, আমরাও অনেক করে শুনছি। আর আপনারা সবে জানেন, আমার তো কটাই ভাইয়ে জানেন না, আমিও নির্বাচনে একজন প্রার্থী আছলাম, উপজেলা প্রার্থী, নির্বাচন প্রার্থী আছলাম, কিন্তু আমার দল নির্বাচনে যাওয়ার আমারে অনুমতি দিছে না, যার কারণে আমি প্রার্থী অইতাম পারছি না। আসলে অত্যন্ত দুঃখজনক। কটাই ভাই পাস করবা নি না করবা নি, ইটা আল্লাহর ফয়সালা, আল্লাহর গেছে। আল্লাহর গেছে। আমরা যদি সারায় ভোট দিলাই, আল্লাহর যদি হুকুম থাকে না, তাইলে সত্য পারতাম না। আর আমরা সারায় যদি ভোট না দেই, আর আল্লাহর হুকুম যদি থাকে, তাইলে সত্য পারবা। কিন্তু একটা জিনিস, যেহেতু আইছইন, আমরা সবার কাছে কওয়ার অধিকার আছে। একটা জিনিস, এই যা পর্যন্ত উন্নয়ন, সব উন্নয়ন অউ গ্রামর নিরীহ প্রবাসী অকলর দ্বারা। একটা সরকারি আমরা একটা টেকা দিই। পিছনে যে দুইজন এমপি গত অইয়া গেছইন, দুইজন এমপি যতক্ষণ পর্যন্ত দেওয়া আছে, ইটার যারা সিলিং করা আছে, ই সাইডে তারা ভাড়া মারছইন না, তারা ভাড়া মারছইন না। ইট সিলিংর ওই দিয়ে সাইডে দিয়ে আইছইন না, কিন্তু ভোটর সময় আইলে আইন আর এমনে আইলে তারা কইন যে আমরা এই সাইডে যাইতাম পারি না, অসুবিধা, আহত আছে। তো আমি সভাপতি হিসেবে আপনার কাছে আমি একটা হাদিস কইছি যে যাদের কাছে আমানত রক্ষা থাকে না, আল্লাহ তাআলা তার রিজিকরে কমাইয়া দিলেন। আমরা সবার পবিত্র আমানত অইলো অউ জিনিসটা, আমরা বুঝিয়া শুনিয়া ভোট দিতাম, আমরা কিন্তু বড় আমানত, আমরা ভোট দিতাম আর বিচার বিশ্লেষণ করি ভোট দিতাম। আর যেহেতু ইনো আইছি, আর সিলেটি ভাষায় মাতার সুযোগ পাইছি, হিসাবে আমার অনুরোধ থাকবো, বহুত জীবনে তো ভোট আমরা বহুত দিছি আর কি, একবার কাপ ফিরছে সবে ভোট দিলাই আর বা। আর আল্লাহ তাআলার কাছে আমরা প্রার্থনা করি, যে মানুষের দ্বারা আমরার উপকার অইবো, আল্লাহ তাআলা তারে কামিয়াবি নসিব করুক। সবাই বলেন আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এখন আপনারা যারা রাতকান্দির প্রচুর মানুষ, আপনারা যদি সুন্দর করি দাঁড়াইতা, সিলেট শহরর বড় একটা জনমত আছে, প্রচুর মানুষ। আমরা এখন আরো মিটিংও যাই, আমরা যাওয়ার দরকার আছে। আমরা স্কুল লইয়া আমরা আরেকটা কথা কই, এই মিটিংর বাদে কথা কইতাম আবার, মানে মনে অইছে না। আমরা ছয়টা গাঁওর বৃহত্তর একটা আমরার কমিউনিটি আছে। অউ ছয় গাঁওর নাম অনুসারে অইছে রেঙ্গা আশুগঞ্জ নিম্ন মাধ্যমিক বিদ্যালয়। তো কিতা কথা তো তুমি দিছো বেড়া লাগে। ও, স্কুলর নাম অইলো। আমরা অউ যে ছয় গাঁওর মাঝে আমরা কোনো রকম, আমরা ছয় গাঁও, আমরা অবশ্যই যাবো, কিন্তু এখন কড়াই ভাই অউ স্কুলটা আর রাউতকান্দির ইউরোপ, আমরার গাঁও দুইজন মানুষ ইউরোপ আছে, আর সারা মিডিল ইস্ট। খুব কষ্ট করি মানবেতর অবস্থায় আমরা স্কুলটা আমরা চালাইয়া যাইরাম। আপনে আমরার লাগি দোয়াখান করবা, পাস করলেও দোয়া করবা, সহযোগিতা করবা, ফেল করলেও আপনে আমরার অখানতা মনো রাখইন যেন, দোয়ার সময় আমরার নাম মতো রাখইন যেন। আমরার প্রতি মাসে 60,000 টেকা লাগে মাস্টার অকলর বেতন সহ বিভিন্ন অর্থে। আমরা হিমশিম খাইরাম জগৎ। আর আমরা অনুরোধ করমু, আপনে আমারে কানে কানে কইছইন, আপনার একজন মেয়ে আছে, আপনার মেয়ের নামটা দাতা হিসাবে আপনার স্কুলর নাম লেখাইন যেন, আমার দাবি রইল। সংগঠনের নামে। সংগঠনের নামে, সংগঠনের নামে, আপনার না, আপনি না। আপনার মেয়ে এবং আপনার মেয়ে না তো সংগঠন হিসাবে। ও, ওকে। আর শেষ হিসাবে আরবার কইলাম আছে। ওই, ওই, যাই হোক, এগুলো আমরা বাঁচি, চিন্তা করি না। এরপরে আবারও কইয়া রাখি কথা, জীবনে তো বহুত ভোট দিছি। এবার দিলেই আর ওয়া কাপ দিছে। দাও, দাও, দাও। আমরা ডাবরেও তো দিছিলাম। আর মিটিং ওখানে সমাপ্তি ঘোষণা করছি। আপনারা যারা আমরা গ্রামের যারা ভাই ভাতিজা হলে বিচারা একটু সম্মান দিয়ে বিচারা বিদায় খান তাদের সুন্দরভাবে। আসসালামু আলাইকুম। না, তারা কাম করে।